의야모의 가을 시 정연석 낭송 박영희 이른 새벽 의야모 물 한 개 피어오르면 잠에서 깬 청둥오리 힘찬 잠액질 비상하는 물고기 잔잔한 호수를 깨운다. 햇빛에 반짝이는 사막산 호수에 살포시 내려앉고 강변에 소슬바람 불어오니 버드나무 춤 사이 곱다. 산에는 울긋불긋 단풍이 곱게 물들고 나무로 향하는 기러기들 힘찬 날갯지 아름다운 의암호에 가을이 익어간다. 첫사랑 시 정연석 낭송 박영애 사랑한다는 말을 남발하면 지조가 없지만 사랑한다는 말을 들으면 기쁘고 행복합니다. 아름다운 소녀의 앳된 얼굴, 해맑게 웃던 미소 예쁜데 어쩔 수 없이 헤어졌던 마음이 아린 첫사랑을 기억해 봅니다. 그 시절로 돌아갈 수 없고 이룰 수 없는 순애구지만 마음속 깊이 간직한 진심은 그녀가 기억해 주길 바랍니다. 이제는 너무 늦은 후회지만 그 시절 애잔한 마음을 회고하면서 설 익은 과일 같은 첫사랑을 아름다운 추억으로 남겨두고 싶습니다. 어느 멋진 봄날에
시 정연석 낭송 박영애 햇빛 따스한 봄날에 쓸쓸히 강변을 걸으면 숨어 부는 바람소리 공허한 가슴을 흔들고 진달래 곱게 피고 소쪽새 슬피 우니 잊혀진 첫사랑 추억여행 떠나려나 힘든 인생의 굴곡에서 가슴앓이 할 때 행운처럼 살며시 날아온 파랑새 사랑과 행복이 머무는 어느 멋진 봄날에 무심코 걷는 발길을 라일락 향기가 붙잡네. 비가 내리는 날이면 시 정연석 낭송 박영애 오늘처럼 비가 내리는 날이면 문득 생각나는 사람 비를 맞으며 걷는 나를 우산 속으로 끌어준 그 소녀 교복이 젖는다며 우산을 씌워주던 순정이 오늘따라 그리워집니다 좁은 우산 속에서 서로 살이 닿을까봐 애써 간격을 두었던 짧고도 긴 시간 버스 정류장에서 헤어지며 수줍어 인사도 제대로 못하고 급하게 버스에 올랐었는데 오늘처럼 비가 내리는 날이면 추억의 그 시절로 시간을 되돌리고 싶습니다.
12월을 보내며 시 정연석 낭송 박영희 거실 벽에 걸려있는 마지막 남은 달력 12월 스산한 바람이 창문을 흔들고 지나갑니다. 오래 못다한 일들이 무겁게 가슴을 누르고 자신감 없는 무대에서 관객의 시선을 피하는 기분 밀린 숙제를 하듯 괜스레 마음이 급해집니다. 시간이 충분했는데 너무 여유를 부린 것이 아쉽고 무거운 짐이라면 절반은 내려놓아야 했는데 미루기만 했던 게으름을 뒤늦게 후회합니다.